안녕하세요. 서른쯤의 오토입니다. 오늘은 도심 속의 힐링 중랑 캠핑숲에 왔습니다. 예약한 자리 3-6번을 찾아갑니다. 오늘의 메인 메뉴는 어쩌다 보니 모듬전이 되었습니다. 그리고 고추장찌개, 삼겹살까지 굽고 나니 비가 오는데요. 빗소리 감상하시죠. 그리고 잠이 듭니다. 비가 와서 그런지 날씨가 매우 좋네요. 그리고 아침 준비. 커피 한잔하고 철수를 시작합니다. 오늘 준비한 영상은 여기까지입니다. 시청해주셔서 감사합니다.